บรรยากาศในการเห็นรวมจมูกนั่งเพียบจมรอกเรียนในจนเจียดได้กว่าเตอร์เห็นนั่นคือวิมินหลักขณะสมบูรณ์แบบคลังแต่เวียเห็นวิมินหลักขณะจมรอกหันจังสสานุสักคือเตอร์ปีกรบตุตีเตอร์เห็นในประเทศต่างปีนึงនេះសូមស្វាគមន៍មកកាន់វីដេអូអំពីការសិក្សានៅក្រៅប្រទេសជាមួយវីដេអូប្រូតជួបជាមួយនាងខ្ញុំសុចិតាសាជាថ្មីតាមរយៈវីដេអូនេះដែរយើងនឹងលើកឡើងអំពីការប្រៀបធៀបអំពីការសិក្សានៅប្រទេសអូស្ត្រាលីនិងនៅខាងញូហ្សេឡង់អញ្ចឹងយើងនឹងដឹងថាតើលក្ខណៈខុសគ្នារវាងប្រទេសទាំងពីរវាមានលក្ខណៈខុសគ្នាបែបហើយសសានុសិស្សគាត់គួរជ្រើសរើសទៅប្រទេសមួយណាអញ្ចឹងដើម្បីកុំឲ្យខាតពេលយូរយើងឈានចូលដល់សំណួរដំបូងអញ្ចឹងសំណួរដំបូងគឺលើកឡើងថាតើប្រទេសអូស្ត្រាលីនិងខាងប្រទេសញូហ្សេឡង់វាមានលក្ខណៈខុសគ្នាបែបម៉េចអញ្ចឹងសាមញ្ញសាមញ្ញទេយើងអាចលើកឡើងអំពីលក្ខណៈខុសគ្នាមួយចំនួនរវាងប្រទេសទាំងពីរហ្នឹងអញ្ចឹងណាអញ្ចឹងបើសិនយើងនិយាយអំពីទីតាំងភូមិសាស្ត្រឬមួយក៏ទំហំប្រទេសណាអញ្ចឹងបើសិនជាយើងមើលខាងអូស្ត្រាលីគឺអូស្ត្រាលីហៀងធំជាងហើយនៅប្រទេសរបស់គាត់ហើយភីច្រើនជាលក្ខណៈដីគោកប៉ុន្តែបើយើងបកមកមើលញូហ្សេឡង់វិញញូហ្សេឡង់ហៀងទូជាងហើយប្រទេសរបស់គាត់នឹងគឺជាលក្ខណៈកោះអញ្ចឹងណាអញ្ចឹងអានេះគឺជាភាពខុសគ្នាហើយបើសិនជាយើងក្រឡេកមកមើលការចំណាយវិញតាមការស្នាក់នៅហូបចុកនិងការចំណាយទៅលើការសិក្សាតើវាមានលក្ខណៈខុសគ្នាមួយរវាងប្រទេសពីរនឹងអញ្ចឹងបើយើងនិយាយពីខាងអូស្ត្រាលីតាមធម្មតាប្រទេសអូស្ត្រាលីគឺអាចនឹងតម្រូវឲ្យសិស្សានុសិស្សគាត់មានកញ្ចប់ថវិការៀងធំជាងនៅខាងញូហ្សេឡង់តិចព្រោះថាតាម cost of living ការរស់នៅការចំណាយទៅលើការរស់នៅឬមួយក៏ការសិក្សាអីជាដើមនឹងអាហ្នឹងគឺអាចថាតម្លៃវាហៀងខ្ពស់ជាងបើសិនជាយើងប្រៀបធៀបជាមួយនឹងខាងញូហ្សេឡង់ណាណាព្រោះថាសាសានុសិស្សភាគច្រើនបើសិនជាគាត់ពេញនិយមទៅទីក្រុងដែលគាត់អាសាទៅជាងគេគឺស៊ីដនីនិងមែលប៊នហើយស៊ីដនីនិងមែលប៊នហ្នឹងហើយគឺជាប់ចំណាត់ថ្នាក់ជាទីក្រុងដែលគាត់ត្រូវការឲ្យសាសានុសិស្សគាត់មានការចំណាយហៀងច្រើនអញ្ចឹងណាប៉ុន្តែក៏វាអត់ខុសគ្នាច្រើនខ្លាំងដែរវាអាចខុសគ្នាតិចតួចទេអញ្ចឹងណាអញ្ចឹងបើសិនជាយើងបកមកនិយាយពីខាងញូហ្សេឡង់វិញញូហ្សេឡង់អាចថាការចំណាយវាហៀងតិចជាងនៅខាងអូស្ត្រាលីតិចបើនិយាយតាមការស្នាក់នៅនិងថ្លៃសាលាអញ្ចឹងណាហើយដូចដែលបច្ចៈជូនមុននឹងអញ្ចឹងគឺវាអត់ខុសគ្នាខ្លាំងទេវាខុសគ្នាធម្មតាតិចតួចទេអញ្ចឹងសម្រាប់សិស្សានុសិស្សគាត់អាចជ្រើសរើសបានថាប្រទេសណាដែលគាត់គិតថាគាត់មានចំណងចំណូលចិត្តជាងហើយមើលទៅទៅតាមកញ្ចប់ថវិកាយើងដែរបើសិនជាយើងគិតថាយើងត្រូវស្វែងរកប្រទេសកូដៅណាដែលមើលទៅកញ្ចប់ថវិកាយើងអាចចាយហៀងតិចជាងអញ្ចឹងអាច consider New Zealand បានប៉ុន្តែបើសិនជាអូខេជាមួយនឹងការចំណាយអាចរើសខាងអូស្ត្រាលីបានអញ្ចឹងបើក្រៅពីការចំណាយក៏យើងមានមួយចំណុចទៀតដែលពាក់ព័ន្ធជាមួយនឹងលក្ខខណ្ឌអាកាសធាតុនៅខាងប្រទេសទាំងពីរដែរអញ្ចឹងតាមធម្មតាបើសិនជាយើងនិយាយពីអូស្ត្រាលីលក្ខខណ្ឌអាកាសធាតុរបស់គាត់វាហៀងលក្ខណៈក្តៅក្តៅហើយស្ងួតហើយអាកាសធាតុរបស់គាត់ហៀងផ្លាស់ប្ដូរលឿនតែបើសិនជានៅញូហ្សេឡង់ហៀងត្រជាក់ជាងអញ្ចឹងអ្នកដែលគាត់ដូចថាជួយចិត្តក្តៅជួយចិត្តត្រជាក់មិនគាត់អាច research មើលបន្ថែម check មើលបន្ថែមទៅពីលក្ខខណ្ឌអាកាសធាតុរវាងប្រទេសទាំងពីរហ្នឹងហើយអ្នកដែលគាត់ដូចថាជួយចិត្តត្រជាក់ជួយចិត្តអីចឹងអាហ្នឹងញូហ្សេឡង់ទៅត្រូវហើយតែបើអ្នកដែលគាត់ថាអូខេជួយចិត្តហៀងអាកាសធាតុហៀងក្តៅក្តៅឬមួយក៏អីចឹងអត់សូវជួយចិត្តត្រជាក់ទេអាហ្នឹងអាចប្រចាំតែហ៊ាននៅខាងអូស្ត្រាលីបានហើយក្រៅពីហ្នឹងក៏យើងមើលដែរទៅលើប្រភេទមុខជំនាញដែលប្រទេសនីមួយៗហ្នឹងគឺគាត់ផ្ដោតទៅលើមុខជំនាញអីគេខ្លះអញ្ចឹងលើកឡើងមុនគេពីខាងអូស្ត្រាលីតាមធម្មតានៅខាងអូស្ត្រាលីសាសានុសិស្សភីច្រើនគាត់ពេញនិយមទៅហ៊ានខាងពពួកផ្នែក business ពួក health science engineering ឬមួយក៏ប្រភេទ
คางฉบับไอจีดามนั่งให้บาดใหญ่ปีนิวซีแลนด์พิชอนประเทศบกวัดดาวเตลเลอร์คางกสิกรรมคลังได้จังนั่นจังจมปูมุกจมเนียนกสิกรรมหรือมวยก่อมุกจมเนียนคางภายในประเทศสันทารกิจซาซานุสกวัดไอตะเห็นในนิวซีแลนด์บ้านให้มีมุกจมเนียนเซนเซได้ผ่าให้จมวยนั่งคางออสเตรเลียได้กวัดมีนปารีนได้จังก็มีนในคางนิวซีแลนด์นั่งก็เกมมีนปารีนแต่ตรงจมวยนั่งภายในบิสเนสคางภายในวิจิตรศาสตร์สกังปิบาไอ้ดุจขณีจังตอนแรกควันทายยังเมื่อแต่ตามเชสไดน์เตอร์ทาประเภทสกาวิจิตรไลน์ในมวยในมวยได้ยังเถิดเห็นในประเทศโกดาต่างปีนั้นกวาดประดาวตะลึงมุกชนีไอเชียงจังนะโอเคจังบรรทอมดอสมโนบรรทอดแปะปอนจมวยนังปปอนอบรมบอประเทศต่างปีท่าตาเมียนและขณะข้อขณีมบ้านใหญ่ปีปปอนอบรมนังการตะตุสกัวคือประเทศต่างปีคือเมียนการตะตุสกัวนังปปอนอบรมประหารหายขณีรวบตังปีระบีระบบในการเห็นบกวัดกวัดดาวตะเลกาปวงรังคลังตะเลสมัติพิบบอสนึกนุ่งพเนะนังการสลายชีวิตบรรทัดบรรทายนึกแถวถนัดพองได้ให้ไอได้สำคัญมือติดคือและคันบอสลาได้ดำเรือเอาซามินนั่งคือผ่าพายขณีได้ชีพิเศษบอลใหญ่ปีและคันแต่ตรงจมูกนักพิซซ่าอังเล่สลามาจนวนก็เกอดดำเรือเอามินไอหรือก็โทฟอได้ระวีงประเทศต่างปีนั่งนะยังและคันคือซาซานซากอดแอคเช็คมือบ้านทาวีอย่างหมดกวาดเถกาประเทศแบบนานจังยังบอลใหญ่ปีปปอนอับรุ่มคือวีอามินข้อขณีไอเชอร์นี่ระวีงคางออสเตรเลียนั่งคางนิวซีแลนด์จังบนตัวมอตีสสมนัวบนตัวคือสุธาตาประเทศต่างปีกอดตัวสั่งซะเอาโจหินนั่งจับปีอายุมันเฮมีนกำรศักษาหนักละจังตามทอมนะออสเตรเลียนังนิวซีแลนด์ดำเรือเอาซะดูทากอดอาโจหินตตามกรรมวิธีศักษาได้วีอาศัยตตามและคันบอสได้จังตามทอมนะเวมีนระยะไปเคลย์หรือมวยกอดระยะไปเวนเองจังนะต่างนิวซีแลนด์ต่างออสเตรเลียมีแบบเคลย์ดึกนี่สมัยเนี่ยกอดจังตะหินแบบเคลย์นะให้บริยะไปเวนมีนชีประเภทไฮสคูลมีนชีประเภทถนัดลำรองตึ๊หรือมวยกอประปุ่นถนัดจุ่มนี้ไอจีดาวมีนถนัดปัญญาบัตรหรือก็ถนัดอนุบัติเองจังเตอร์ฮาร์ตามทอมบัตเตอร์บัตเซนชีอายุได้เกกำหนดท่าอาโจเห็นบานเองจังยื่นจากใจเอาสสารุสระเด็กกว่ามีนจับมีนอายุจับปีดับใบชนามลางเตอร์กว่าไอได้ศึกษาบานในประเทศต่างปีหนึ่งโอเคจังบรรทออเตอร์สมนุนมวยเตี้ยสัวธาตาจิตูตอประเทศต่างปีนั้นกวาดสบูสัสานุสอันตรายจิตปีประเทศนาคลาแต่ศึกษาจังตามทอมนะสัสานุสอันตรายจิตนั่นคือมาปีขบจิตศาสตร์ต่างอ่อตายผิดเฉินยังสบูเคยมีนจุนจิตเจนคางไตอาซียังก็มีนเฉินในจิตเตอร์มีนเจนมีนเดียมีนเนปาลมีนมาเลมีนขมายบ่อยยังได้จังนั่นนะให้ชีวิตเซนเนอร์คางประเทศลูกคางเล็กก็มีได้เนอร์คางสหรัฐอเมริกาดูมือก็ไอจีดามพูดทางจีเตอร์คือปัญญาการในการเห็นรวมจมวยนังเพียบจมร็อกนี่ในจนจีดได้กวาดเตอร์เห็นนั่นคือวิมินหลักขณะสมบูรณ์แบบคลังเต็มวีเห็นวิมินหลักขณะจมร็อกหันจังซาซานุสก็คือเตอร์ปีกรบตุตีเตอร์เห็นในประเทศต่างปีหนึ่งโอเคชินโจดอสมนูบันว่าแปะปวนจมวยนังการสนับหนึ่งจังตามทองมาได้การสนับหนึ่งคือซาซานุสกอตมินจุ่มเรือดุกนี้โดยได้ปัจเจกจูนการไปวิดีโอมอนได้จังนั้นนะจังบนใหญ่ปีออปชันในการเชื่อเรื่องอะคอมเมดชันหรือมือก่อการสนับหนึ่งสับผิดเฉินกอดอาจเกย์นจีและขณะโฮมสเตย์หรือมือก่อกอดอาจเกย์นจีและขณะดอมเมทรีบอสลาบานจังบนเส้นจีกอดเกย์นโฮมสเตย์จังตะกอดอาจเกย์นแคลสไลจังอาจนั่งเทิร์ดเฟอร์ตันาปีจะหลอกดับในตีได้สร้างสับในตีปีกลายเกย์นึงสลาจังอ่ะใต้บริษัทยืมเกย์นักนองสลาอัปบัตเฟอร์ตนาเองจังขวัญตะดาวปีจะหล่อใบตะแผ่นตีหรือก็ยังอยู่ดับในตีไอ้ยืมตะดาวกลายยืมหินในจังมุกแต่ตรงจมวยนึงประเภทกลายเกย์นึงยืมแอคจะเรื่องบานแต่ตามจำนวนจำนวนจัดบอสมวยมวยจังอ่ะโอเคสมนุบันโต้แปะปวนจมวยนึงทลายสลาจังตามทอมาได้ดำไล่ศักษาตั้งประเทศตั้งปีนั้นปะหะปะหะคนี้คือวิ่งข้อคนี้เฉาะในใต้ขอนทาบาเซนเชียสัวทามวยนะเหียงตะไลกับผู้เชียงยังอันใหญ่บานทานในคางออสเตรเลียจังนะจังบานใหญ่เชียตะไลที่มาชมมองตั้งปีประเทศนั้นซาซานุสอาจำนายปีจันล็อปีเมินดอลลาร์อเมริกาใบเมินดอลลาร์อเมริกาเลยทลายศักษาในขนมระยะไปมุชนะโอเค
สมนัวบันทามตีตเลอการจำนายได้บันท้ายจำนายเตเลอการสนันหนึ่งการหกจบบอกสั้นๆนิมวยนิมวยจังนะจังเหมือนเส้นจียังตามทอมมาได้ในคังออสเตรเลียหนึ่งนิวซีแลนด์วิ่งสายเตเลอตีกรองนั่งดับบอลในสักกวาดเตอร์หินโดยได้ไปเจาะมุนจังบัสเซนจิสักกวาดเฮอร์เตอร์หินในคังออสเตรเลียกวาดเตอร์หินในติกรองทมๆในสโบสะอันตรายเจียกวาดเตอร์หินเชิญชีพแซดโดยในคังซิดนีย์หรือก็เมลเบิร์นเองจังอันนั้นแต่ลายสนามในหกจกนั่งคลายรูนเออร์เอ็กเซนซ์วิ่งอันนั้นหินกับปูไฮใต้จีมิชุ่มคือสสารสักกวาดอันนั้นชนะอัลบักตรงมาปอนด์ดอลลาร์อเมริกแต่เลยคลายสนามเนอร์นั่งคลายหกจกแบบปูกวาดจังนะแต่แบบในนิวซีแลนด์วิ่งอันนั้นหิน affordable จริงนั่งติดจังวีอาร์ปีจะหลับปมปารอดละอเมริกเติมปอนด์ละอเมริกสำนัวมันโตมาเตี้ยคือชีสำนัวได้อาซาบานจิงเกปีซาซานซะนับไปได้กวาดสมัยชัตเตอร์ฮินในแถวประเทศจังนะกวาดแตงแต่เช็คสู้ปีเอากาฮารุปกอจังสู้ท่าเต้าประเทศต่างปีนั่งกวาดมีเอากาฮารุปกอได้หรือเตประเทศต่างปีคือสำหรับเปลือยนี่คือมีนอาหารอุปกรณ์ได้อาจเอาสารสนเทศกวาดอาจดักปิดบ้านแต่สายเตลเลอร์สลาได้ปวดท่าสลาในมวยในมวยจำนวนในเนี่ยได้กวาดอาจตัวบ้านอาหารอุปกรณ์รวมจำนวนหนึ่งพิโรยได้สารสนเทศกวาดอาจตัวบ้านอาหารอุปกรณ์คือวิเคราะห์ข้อเท็จจริงตามประเภทสลาจังนะปัจจัยสารสนเทศอาจบ้านตัวบ้านอาหารอุปกรณ์นั้นปีจะลดดับพิโรยเติมร้อยพิโรยสายเตลเลอร์การศึกษาบอกกวาดหนึ่งและคันมาจำนวนเตี้ยได้กวาดบ่มเป็นแต่ข้างสลาจังบะซึ่งเชียร์และข้างบอกกวาดเมื่อเต๋อข้างสลากวาดอาจหนึ่งดอลอาการหารูปกอดบ้านคือกวาดหนึ่งตัวบานหารูปกอดต่างอ่ะนุ๊กจังหัวปีจะหลับดับพิร้อยแต่ดำร้อยพิร้อยจังถือฟื้นแต่ตามและข้างบอกสลาจังนะตายขวัญท่าและข้างบอกสมุนมุ้ยเดือดดังเสียไปคือวิ่งอดโดยคณีจังพิร้อยได้ซาซานสกวาดอาจแต่ตัวบ้านนะฮะรูปกรณ์นั่งก็ขอคะแนนตามนั่งได้หายตามทองแบบนั้นบัตรเซนจียังไอแต่ตัวบ้านนะฮะรูปกรณ์เจ้าไอฮะรูปกรณ์บ่อยเยอะคืออาจนั่ง cover แต่เลยทลายศักษาหมายจับระยะเปลได้ยังเห็นจับนั่งมองเจ้าอันนั้นคือวิจารณ์เป็นแต่สมัยศาสนาศาสตร์และกวาดจ้างประต่อการศักษาต่างในออสเตรเลียหนึ่งในแคนยูสแลนด์จังนะสมนุนมวยเตี้ยคือแปะป้วนจมูกนังการเรียบจำไอกระซาปฏิปีข้อคณีทานต้าการเรียบจำไอกระซานั้นวิมินแหลกขณะโดยคณีหรือมุกกับข้อคณีจังจำร้ายคืออาจหนังวิข้อคณีเตอตามแหลกคันบอสลาจังอ่ะแต่บอสเซนจียังใหญ่ทางไอกระซาโก้ตามทอมบด้าคือเกตันแต่เธอดำเรือมีนประหารประหารคณีจังไอกระซาโกลนั่งวิมีนไอเกคลาวิ่งแปะป้วนจมวยนึงไอกระซามาชนุนได้ปัจเจกปีสตาร์ดีเพอร์ฟอร์มันบ่อยเยอะวิ่งไอปัจเจกตามระยะปฏิบัติปันตุหรือก่อยังหาทางทรานสคริปต์จังนะตามทอมมานะเกอไอหนึ่งสนาซอมเมอร์ใบแต่บุญชนำจงกราวได้ยังบานศักษานึงจังไอกระซานั่งคือยังอัดไอควาบานเตปันใต้จมพัวและคันเซ็งโดยแต่ชีพิซาอังเลไอหรือก็โทฟอลเองจังนั่นคืออาศัยแต่ตามกำหนดบอสลาท่าตาสลากวดสนาอาซะนั่งกวดมีนระบบต่างอ่อนนั่งได้อ่อนปันใต้สลามาจำนวนทงสำหรับในคางนิวซีแลนด์ในคางออสเตรเลียคืออ่อนดำระอ่อนมีนในจังและคางบอกวดการปัตเตอร์คือเวียไอท่าคอกเนติตัวจังนั่นนะปันใต้บางยังใหญ่ปีไอกระซาโกและเธอหิบจ้ำคือเวียคอกนี้ยังเธอตามมีนระบบต่างอ่อนนั่งได้ยมบานรีบรวมมุนนั่งโดยคณีจังนั่นนะใบบางแห่งแต่สลาสำหรับเกอไอวินิชัยเมอร์เตอร์ไทยยังไอตัวโจหินบานออดให้ยังไอตัวบานอาหารอุปกรณ์บานคลาดได้หรือก็ออดหายยังชินโจมาดาสมนุมวยเตี้ยนุกือแต่ตรงจมวยนางถาประหยัดเซิงเซได้สักซานสักไม้นั่งกดไอเตียงบานปีกาแต่สักซานในคางออสเตรเลียหนึ่งคางนิวซีแลนด์จังแคลปีตัวบานกาอับรมประกอบโดยคนผิวกระปุกนังประสาทผิวกระปุกหายรวมจมวยนังการุ่นนตามแบบจนเจียดนังคางออสเตรเลียนังคางนิวซีแลนด์จังซาซานซาตังอ๊อกกวาดไอมินอ๊อกแกตัวบานเตเลอ๊อกแกกางเงียได้ผัวท่าตามทอมมาได้บัสเซนจิสซาซานซากวาดประตอการซักซานเนอคางออสเตรเลียกระดอยนังคางนิวซีแลนด์กระดอยคือกวาดมีนอัตภิบนังขนงการเฟอร์กาแคลมองกลายปีมองแต่กวาดหินนั่นคือไอเฟอร์บานมาเผยเมาส์ขนมมาสัปดาห์ฮาวดับเบิลได้กวาดประจับการศึกษาการวิธีศึกษาบอกกวาดนึงกวาดแอคมีนอกแกรูนเออร์ตักใดนูปไทม์เตี้ยดำใบสไปน์ดอกการเงินเฟ้อจังดาวิติกรองดาวิกลายได้กวาดเนอจังนั่นจังเอาการได้อั
อาจในทัวการต่อบานไปได้เห็นจับนั่งวีอาจมีนจะหลอปีปีชั่นน้ำต่บุญชั่นน้ำสมัยปีปฏิหนึ่งจังจังวีบงกอพิมีสรุปเหมือนแต่สมัยสสานุสสัตว์ปัจจัยกราวปีกวาดบานประจับการศึกษาตะกวาดจังในทัวการดำใบมีนบัดไปสาวการเงินบันทามเตี้ยสมัยบกอาชีพบกกวาดเตอร์เงินนะกดจังกดอาจบันโตทัวการในปฏิโกได้ได้กวาดบานเห็นหนังบานจังปีแยกเปวีอาจอยู่ได้จังวีบานปีจะหลอปีต่บุญชั่นน้ำสมนุมวยเตี้ยอันนี้โดยที่สมนุวได้สสานุสสกวาดสู่ได้กวาดฮะเดี๋ยวตับมาวิหิงออบวิสติธาตาระเวียงนิวซีแลนด์นังออสเตรเลียกวาดกู้ชีระหยกปฏิมุยนาหมองจังนะจังจำหลายคือกับปัดวิอาศัยตะเลอจำนองจำโนชัดระบบสสานุสนิมุยนิมุยยีโดยได้เลิกลาปีจำนวนข้อคณีตั้งปิดดาววิดีโอมุนนังจังนะจังยังอาจเมื่อเติร์ธาและคันแบบไม่ได้เยิ้งจะเริ่มได้ยังปรีเฟอร์เชียงจังนะยังอาจเมื่อปีติดตั้งภูมิศาสตร์ยังอาจเมื่อปีและคันอากาศเทียดยังอาจเมื่อปีมุกจุนีในยังเถิดเฮียนทัตตาปฏิเนามุ้ยได้มีสลับดาวเตลเลอร์ไอกระเตมุกจุนีในยังเฮียนนั่งให้ไอดาสำคัญก็ยังเมื่อได้เตลเลอร์บัดเจ็ดบ่อยยังกันจับทวิการในยังเถิดปรีเพียนนั่งทัตตาวิสระซ้ำจมวยนั่งปฏิมวยนานจังหายยังมันอันใหญ่บานท่าระเวียงปฏิออสเตรเลียนังนิวซีแลนด์มวยนาลอชีงเงินใหญ่เต้าคือยังอาจเปรียบเทียบจากมาในปัตตายังอาจจะเริ่มท่าระเวียงประเทศต่างปีนั้นมวยนาวิสาสมสมัยยังจริงจังดาวยังอาจเมื่อตะเลกตาต่างหนึ่งบานหายทว่าการสมัยจะตามคอยบานจังนะผัวท่านใหญ่เต้าอากาในการตัวบานการอบรมประกอบดาวประเทศตะพิบผู้รวมจมวยนังอากาการเงินเอ็กซ์เซนต์ปีประเทศนั้นคือแต่ตัวบานแต่สสารนุสกวดอาจตัวบานโดยขณีบรรทัดตามจำนวนจำนวนจัดบกวดเตลเลอร์กตาต่างอมุนนังได้เยอะบานหลักหลังนั้นคาตาวีฟิตจมวยนังมวยนาชีงจังนะสำหรับสสารนุสกนิมวยนิมวยผู้ท่านและคันบกวดสสารนุสกมุนมุ่งเกิดโดยขณีเต็งจังยังอันหลักหลังบานทาระเวียงออสเตรเลียนิวซีแลนด์มวยนาลอชีงมวยนากูตัดจะเริ่มตัดเห็นชีงจังนะจังวีสายตเลอร์สมัยครูนได้กวดเถิดชินเนี่ยเถิดแต่สักซานังจังเหมือนตัวปีบานเรียบรอบในจำนวนข้อคณีมวยจำนวนในยังบานเลิกยกมาเปรียบเทียบระเวียงออสเตรเลียหนึ่งแข่งนิวซีแลนด์ท่าตาและคันบอกกวาดเมียนและขณะแบบเหมือนจังนั้นจังยมจือท่าซาซานุซาต่างออกกวาดกัวแต่ตัวบานในดูท่าไอเดียมาจำนวนสมัยกาเชื่อเรื่องระเวียงการแต่ศึกษาในแข่งออสเตรเลียหนึ่งแข่งนิวซีแลนด์ปนใต้บาร์เซนจีในขนมกันในท่าเนี่ยต่างออกนี่อัดตอนมาหมดพิโรยท่าประเทศมวยหนึ่งได้ยังเรื่องวีซ่าซ้อมจมูกยืมแมนได้หรือก็อัพเนี่ยต่างอักนี้อาจหมกตัวการประสานยบอลบันทามปีกรมการเงินระบบวิดูบรอดเนื้อขนมการช่วยรีบจำหนึ่งช่วยบังแฮงเพลบันทามบางปีและคันระบบยืมท่าตาประเทศใดยืมเชื่อเรื่องวีซ่าซ้อมจมูกหนึ่งและคันบอยยืมตัวได้หรือมวยก็อัพจังนะให้ยืมก็เมียนตัวการประสานยบอลบันทามบางปีการเรียบจำเอกสารเซ็นเซ็นรวมจมวันนึงดำเนินการเซ็นเซ็นติดได้ได้สสารสักกวดอักนึงเถื่อโยดังจังนะผัวท่าการเรียบจำเอกสารเติมประเทศต่างปีคืออักนึงมีนเพียบสมกสมายได้ผัวท่าตามทอมนะประเทศคือวิมินชอดำเนินการจังนั้นจังวิมินต่างการดับเปียพองการดับเปียเตอร์สลาพองเตอร์สถานตูดพองจังนั้นจังเนื้อมีนการเรียบจำจิจราติดได้สสารสักกวดกัวแต่เติจะเริ่มจมหน่วยแต่ต้องจมหน่วยหนึ่งแข้งการหีบจำเอกสารหนึ่งชั้นนั้นจังเนี่ยต่างคนนี้อาจเจอมากันวิดีโอปรับตัวบ้านดับใบสักสูปอมินประเทศไทยกองยิ่งรู้นักนงการีจำกลมโรมในการแต่สักสานในแคลเปเตอร์บอลเนี่ยต่างคนนี้ได้จังวิดีโอนี้บานชินโจมาดอตีบรรจับสังคมไทยเยอะหนึ่งจุบคนนี้ในวิดีโอกราวอคุณเนี่ยต่างคนนี้นักนงการตามดานวิดีโอนี้นิคยงสมอคุณหนึ่งสมจิบเรีย